హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు డిఎం కొంగోలు బుల్స్ యూట్యూబ్ ఛానల్. మీరు చూస్తున్న జత జిఎన్ఆర్ బుల్స్ జిల్లాల నాగిరెడ్డి బాబాయ్ గారి సీనియర్ జత అండి. జత ఈరోజు ఎర్రగొండపాలెం గ్రామంలో సీనియర్ విభాగం పోటీ నిర్వహిస్తున్నారు. ఆ యొక్క పోటీకి వచ్చిన జత అండి. జత వచ్చేసి జిఎన్ఆర్ బుల్స్ గొట్టిక జిల్లాల నాగిరెడ్డి గారు, గోస్పాడు గ్రామం, జిల్లెల గ్రామం, గోస్పాడు మండలం, నంద్యాల జిల్లా అండి. ఈరోజు ఎర్రగొండపాలెం గ్రామంలో సీనియర్ విభాగం పోటీ నిర్వహిస్తున్నారు. ఎర్రగొండపాలెం గ్రామం, ఎర్రగొండపాలెం మండలం, మార్కాపురం జిల్లాలో ఈరోజు సీనియర్ విభాగం పోటీ నిర్వహిస్తున్నారండి. ఆ యొక్క పోటీకి వచ్చాయి. ఈరోజు యొక్క సీనియర్ విభాగం ఈరోజు లాస్ట్ రోజు అండి. ఇంకా ఈ రోజుతో బండ పందాలు ముగుస్తాయి. ఇక్కడ Sure.